Hornbill weekend hon en campaign of ekon chibai tuni ai holim pi ding wa hi le ikam sunga ding a missionary masatak tele experience mama reverend doctor ginne thangai te ama hi le tu le tu a sep nai le serving in mission since 1893 ahia mobilization and training consultant le ahi pathang yai son tel thei jena tong ki pa to kon gen ahi ki pa ke kaila ama sign self introduction non kinai thediam nang le nang ki plak thediam na ke pawe hunoi tak non pe apu mang te na hon bil te ki pa tu ko ke na hon ke le kamin gin nei thang ngai te a ya parwa chom marga ma ka pianga oi kitin ye chur chan pura mission kompona sikolong kai na open college kaluta unao li kai wa no mai ni le pasal ni tun ji kaneya ka ji to ta ni kaneya katapa pa wo ko amaleng missionary na omf international to thailand ase ma tu ta kenela ji hana larson to us ya aom le lo on katanu nem nyang han nem aman pasala ne ya pasal kha oliver malabuyo police officer ya los angeles ya omo now thu mane yo tu thum nei swa kai ba na ta te le avik piwa pitching siang tai hi mo e missionary in a calling kha bangchidana ana dongna hia san antony sa 1973 like bn and azoa why hun like bso wangma ma di ya mipil omma satela khan na hia na calling le na conviction ko yong ke pan hia bangchidana why profession ana lot ka calling kha ni ina ken de ya 1971 apan silong kaluta 73 na San Antonio se ka graduate la hoya ka final kumin pathian kenga commitment ka pia yei exam na ka zo la na sem dikai chi na bang sem di chom nai lon hoy kha ka ki pia namasaya hoy kita pai in la pan missionary hello evangelical large sem pa evangelical convention church ei ga makum som le nga kasem nongena 1918 missionary call kamua welan director of mission and evangelism kai che kena singapore training de ka kwan le thai airline ka tu nga thai te to ka kemua amao mian sawan ho pyu le wai kita zu ho nga ton le patian po ke kan pia to pa kwan hi te la ka tan chano i ken di chia thum to ile to pan wa kha jing te gan remind on the second chin 1987 a in nasia kai okay to pi ma ma ve mo ya dana missionary kwan the di na na new lai le high school apan nei kho zat dan le na thu thu na decision lag na te mo pathian non the sak na anointed one ai kele midang laga gamdanga missionary a kwandi chi se tom nahi dan kho conviction ai kele thei thei na om thoya kasui ki dan kha toma patianan pin na kaneu la na mi bang lo kanong lam ka gu pong ka om le pong kanu te na
ดักตัวเลี้ยงเล้าดังด้วยเลี้ยงเล้าเจ้ากินประเทศเกียงอากระดมน่าจะเงินินอาดมเล่นาเซมเดฮิจิว่ากินเที่ยวฮิเล่ของข้างเลียนตัว1973คอมมิชเมนต์คอนบอลเล่เอาคนว่ากันนู่นนี่ละเอ้กี่กี่เปียกน้ำอากันนู่นแล้วก็ป่าเต้นนั้นกี่วันเปียกไว้จีครับพวกอินไว้กี่ตาเด็กนักเกณฑ์เตะเฮียวัยรุ่นสถานะตัวพันปีนั่นแหละอินกวนหักสัสมตะกะโคซาสาเล็กกี่เมงเราจะไม่เหนื่อยไหลเลยวุฒิบังละก็อมลายจิลลายเลี้ยงกี่หักสมามะเจงส้มเลงาของโตสิกุลกายเด็กกวนวุฒิบังละก็ตัวแก่กี่เจนพัทยานี่นะยายหักสาดนาเตะเทรนิ่งขัดตันนาเปียกไก่จีค่ะกามัวขัดไปมิสันโฮมเปีย1990เยมากระเกนขาเต้าป่านะเงินทยานก็ยังกิบักอามาอันเซมนาเดียปันสันนะฮอนบอลสักเสียกินกัจเซียตัวปันเทรนนิ่งในฮินายโลนาปีนะมิสันคอมปาวนะเฮลตุเตสินสังนันวายะมิสันลุงซิมปุยนะฮอนคอยวะว่าปันเซนันโทนิสเลโรมันคาทอลิกที่ไอมาเลดิกตันนาโตทิลบังกิมกี้ไอจากินคอลเลจกับเกรซวันนาไว้กี่ตินายูเนียนบิบลิคัลเซมินารีดิกรีนิกาลาตัวเต็งเต็งกัตเตนิงนักไอโตเจนโตปานันปีดานขัตโตไมจิกับกามูดานโอเคทุกปีมาไหมอีบีซีพอลพีอาดีเรคเตอร์ปันตุนเทนดิ้งลำกาดิ้งกับบัตเจนเลียนเป็นอินฟลูเอนเซียลเลชาร์สorganization hoi pen tela kha da hi a din mun hoi tak mi tam pi ki tu lai nang is level a par angyam pen na ding na ba ki pe hi a missionary ding a ki si gwai thau ya haksan hun che na e na decision la kha la khial kai ta yam che bang ki question hun am jail thau ya pathian he pen a ki si nge het lo khat ve le haksan na le tam mo hoi kha pathian min ka pata ไอ้ยานจีบไปนะ1970ของอ่ะเกรจูเอตที่ช่วยมีละกันตัวอาศัยมาซิมของอมปันเสียงอ่ะว่าอย่าบ้านสิลงของเกรจูเอตที่ช่วยเอ็นปอลลัมเลี้ยวตัวไหลทุบูน่ะกบอลินะได้สักตัวลมเทเลตอนเอาเทคันขันบาลมีหายนจีบงมว่าอีเลละคนงเงินขาดเงินไงดามันเงินนะคุมสมนี่แรงงานงเงินนะให้มาใครอีเลพัทยาให้เลวายกัจเจพัทยาปีน่ะขาดทุกปีก็สาก็เก็บปากก็อเมนนั่นไล่บุกเกลมวนหวยโตปาจิอิสิมาเลจิงจิงไล่กุ้งปันนั่นจีเจล่ะมั้งจิงตุไล่กุ้งปันนั่นจีฮะวัยข้านักเย็นเป็นบังนั่นจีนอบนาฮีอาบังจิดานาไล่นักเกลเจนะHoly Spirit pat khasiang tho om sakna le anho pina te bangna chhei thea revelation bang chidan om chele na lai gel te to pa ho pina bang chi sang jel na ya to ka lai gel mon hoi to pa chi ke yu thua ka gel le ke ya tu nga na OMF international la Thailand ka sep lai na heu tu te nang nong kwan khia da to mong mong ai chi sia ko na gel in chin an sol sol wa a to pin ken le ka gela English in kagel masa himale ei pawe na kisun masa tun ei paw toy the na oma English a pen tu na Singapore sun lelwa tu khayam khanon ya mazo ka kingta wai kha ma international level a dia a home dwai se kin a to men se ka himale thu tang pia ki bang dia kagel na hi alai bo kagel ma bangena ke na sep nai loin ปฏิญาณมั่นหอยนากระซิมโตนบเสียกายไว้ก็อาศิมขัตยาดินจะเต้าป่ามั่นหอยนาเอจิโลเตโลอาจจะเบลสันนาดินะกักวนินะกันเอาหนุ่มไม่ขสมเลยขัดหูเอาเป็นกุมทุ่มไว้หลายกันจะสกิโลหุ่นเอาปังแนวจิกนิโตก็ลอยหนุ่มโตกวนเขียกจู
กำดังนั้นบาดิจิควาหมาขัดลมโลดอลลาร์ขัดทุนไปดิจิลมโลอินเลยอินเสียกวนหายอันจีนวันเตจูหายไวมาเรียกว่าเต็งเต็งก็เอตโตจันมินเลตันจันเทจันะประเทศมอนไวฮีจิค่ะมูฮินก็เทียวกะก็ทิลตุเป็นนี่สวยมิชชันนารีอันเสพจิยัยมุนคงอ่ะอีพาวกิบัดปีคัลเจอร์กิบัดปีเทลก็เอาสัมสุดเดียวดิ่งกับกิ่งตาforeign gam thelo culture tuam climate tuam lemun gam la pi tui ga laiwa pai chana banga ha sakna le challenge na thil tuak te interesting the miracle topan lamdang taka hun mapui ai kele beidon nunga topa na thum na on don chi khong gen theidi na nei thau ya hoile patane pia tam lo lam le ya igen seng ke dia in haksa na chi kha อิสเซมนั่งมันหักซานนาอุ้มลมเกียอาจากเวลเมลมาเดียบอลนี้จากกินะอิเลียงหักซานนาตัวมเจียตาเฮ้ยเซมเทนเลียงหักซานนานี้อินเดียกำส่งว่าเซมเทนเลียงหักซานนานี้กำดังวัตถุงอินเตอร์เนชั่นแนลเลเวลว่าไปเทนเลียงหักซานนานี้ตัวบางละก็อักขิบัตลูกน่าจูเซตันินเอมีมาลอนดูน่าทุตัวมิเลกำดังอาจจะด็อกคิวเมนTampi, passport, visa, work permit, license, tuam-tuam te ngai be kenchen. Degree bang leng. Bang yam neyai ke lukua man visa na pe mok lo ai na. Abikin India te kanang le na te idea. India passport to ite hi kua manan ki papi khol lo ai. Hoche bang la ka mi tua lo le tampi ki tuak. Tua te hi gen seng ki maaleng na te hi pa dia. หักสานน่าจะทำไมมิชชันนารีหินหัวค่ะยัยละมาปริงไงตัวละ foreign อะไรไปนอตตะกับมังดันไงตัวข้าเจริญว่ามิชชันนารีสิลตัวเนาะมีแค่เงินกำลังจีฮงสิลเงินว่าห้อยโซจีฮงเอาไม่เจริญเท่าไหร่สิลตัวกิมเนย์ไอเกลทุอาราบทางจีไม่ได้มอมยังจีดันยัยดันฮงเงินโลมิดังเทศักโลห้อยโซจีดันอมเท่าไหร่อมเจริญItu ateng apa gen leng min kamuang leng cini. Ageng talau leom de. Tuale mikir nak tu gen tebang ena. Sepai ten agen cang anuam taka. Sepai kosak naga nun misionari te. Haksan nangen genu kamuang onci polo mai. Wah itu tu amu tala. Gen leng le min le lamang ai di bangom.ว่าจะเทเลเทียมคนเราดิว่าจะกลัวมันลันดงคนเราตัวบางละก็อภัยโมนามุนัยเกลกิเกนเรามาตัวเป็นอาเกนน่ะดิ่งมันห้อยตะกันดงอ่ะเอ้ยคนเฮปีใช่ไหมเนี่ยคนเทียมปีดิ่งเตจุกีคนดูตุลกิฮิลมาไอฮิเลมิตามปีเตอ่างไอเขดิ่งเลงอมเราดอดเลดงเราองไปจะทุกเอ็นดีเซริงในดีจีไข่ไม้หักสันนานในจีขากัวมันเที่ยวตัวจะก็ขลังเอโมชันเลี่ยมเปียงไปเตะเลยกิเกมขอรัวเดียวก็จีก็กล่าวตรงน่าออกมา foreign missionary นับไปยาไทยเป่าของไอเป่าอะไรเงี้ยนะน้องเราเดียวซับอังกฤษเป่าเที่ยวของอมเดียไทยเป่านั่นจิลดานะหักสันดัลิมมีแค่บางนั้นว่าจะ reach out ตัวมาไว้นัดเทสต์มันนี่แหละนัดตั้งชินในเอ็กซ์เพรสนั่งเกมเทียบฮีตัวโค้ชเซปีมาสเตอโอเอ็มเอฟอินเตอร์เนชั่นแนลไอเล่สตริกมากมันจินพาวล์มาอับีกินชาร์ลส์พลันตันเทอร์เล่เลคเชอร์โปรเฟสเซอร์ดิ่งเต้พาวคุมขัดคุมนี่คุมทุ่มน่าวปังบังกิซิลคุมทุ่มในเชิงเลเวล plus 3จีนวันที่ native speaker เต็มบังโลเดียวอีเล่เลยมาเอาบังเพียร์ละเป่าที่จำนุ่ยที่เหตุที่กีปากที่ทุกแห่งที่วันที่มันอาจินเกล่ะ sorry bye bye ไหมวันจากการไล่คดีตัวประชิมง่ายอินท้ายเตะแกนเลี้ยงท้ายเอป่าวเขาไล่มาลสคริปต์สมนี่เลยลีเวลในกายมั่งอามาอุคสอมสักอีกคนนี้ยืนเช่นเวลาก็บอกเวลาค่ะ
สมถุมกนสนันสมลีอาจัดลูเลนอยู่เด็ดกนสนันจิวไว้เต็งเต็งเทวิกายบานะอันนมนั่นละไม่เลยต้นข้าไฟต้นหินจินไอ้อาโตกี่บังอินเฮเลเลอะไรกิลูกข้าตัวมามาอินจินตัวเป็นอาถูอามาอุปามาไม่เก่งกี่เล่เป่าดังเทโลอินจินอังกฤษเทโลข้า99จิเลงกี่อัลกอลดิตัวนั่นเลยเทตัมเซกเต้าอินตัวบังละกะตัวเกษมนาจังไม่ theological professor ใครนะบังแบงกอกไบเบิลคอลเลจและเซมินาเรียก็สินสังนะบังอามาว์ไบเบิลตัวงั้นปัน culture นั้นในโลกวิทยาก็ theological ทรามิจิเดียค่ะยัยฮักซาตัวมตัวมซาเปาเอเปาเลเลฮักซาไว้เตลอยบังในโลกไว้ค่ะ professor เตนะอามาว์เทเดียบอลสักงานยังไว้ค่ะดับบลฮักซาden in again khazewa indian passport ne indian mi hi foreign a loot kha aboi hoina tampi om na chia ye kha midang tampi le ak por khe di om jial le banga hi ti wara da banga problem tang pi de non gen sau jek diam to kha tang pi a ka thei chu diplomatic relationship ai india le I kho na di gam te ak kile mo le wa kha ai por a loot te a de le bai de ว่าแล้วอินเดียมีค่ามีจงจะมีนนทเอียปิลซิมตักบางเรื่องเหล่านี้จงจนเทียนมันง่ายนะเราไอ้ว่าปัญหาว่าไอ้เสียมตัวมีตำรวจง่ะสิงคโปร์มาเลเซียฮ่องกงยูเอสมุนตัวมตัวมาอินเดียมีตำปิลูตัวกายอาลูเตค่ากิ่งนนดิจิเลเลกิ่งนนหนวมเราอมเดนุว่าจะกับอินเดียมีตำรวจตาจีไหมอินมีละกันละอมดานกิเสียมคนโลกใช่ไหมนี่ต่างปีนะกิปุไลคนโลกเสียก็ไอ้ลอยเลยต่างปีนะอินเดียมีในเกี่ยนจีนจีนอีละอินเดียพาสปอร์ตตัวเจ้าเฟกพาสปอร์ตได้จีคนเลยมวนมโนนอีรู้ที่พอตเลยอีรู้จีเลยอินเดียมีในเกี่ยนจีหลายว่าถึงละก็ค่ะยัยโนติสเดบันจุยักษ์สัตว์ตัวน่าอมัยUntil next. Hilele advantage ka to official appearance of Southeast Asia to identity ki boilo de mo crisis. Delhi lam Bangalore lam sa acceptance om joya. Om joya. Tua kei bang esana ding gel leng. Kum ni ka sep nun. Central Thailand na khom pin ka pa yo. Wa ka nao teo ka neo chik chik hilai. Wa ya anuan te ka pao zil na kong ka pao pi le. Ka pao ka dik zau chia nai lwa chia. เอ็นังไทยโลมอนจีวะไทยโลกจีข้ากาลเมตรสมงาดิขโมนจินนจีไทยเตียจีฮิโลอินเดียเตสกตาเตมุจินนตาเตไทยเตียจิลาเวกูเกลไทยโลบังเดกจีเตกตาไทยอิเทียดิเฮมเจียงกูเลกาเวกอนุอิสักผู้จุขปันปมุนจินเอตัวกุมสมทุมวาลอีสเอเชียกอมนาไทยจีโลกว่ามาคัดเลยก็หิลมาสักเกลือจออินเดียเตะก็หิจะไทยคัดเลยตัวตนาอมลุยผู้จีขอบาอามาแล้วก็จูกีตุยตุ่มใช่ไหมเนี่ย acceptance สามคุณสมลีวอล OMF มอนับพอลพินวายนั่นเสียมาเฮีย organization ที่ไว้พวกดันเลยต้นเต้านาตอมจิ้งนนเกียนเทียมฮะมาสั่งก็เสียมนามันคนเงินIndia 1973 upon evangelist larger India gam sung le Myanmar khong le tedim tan khong le bapha hoya ya office kum som le nga ka sem nunga director of evangelism and mission chi khong pua hoya ito pa samna sa dena nage na ka mi khen kha ten chu om to le chin heutulian pen second in command ne amam lo chanang in charge la ne cham ama si ka le pang thei din nai ba pai khi din nam chin wai te teng teng chu thil hoi ile le ken ka sap na kha wai to khek nom lo ka ja ka pai kya in Thailand a Bangkok ka regional director a kum som le khat ka sep sung a kum giat pang wai ki ta professor dia Manila nu samun
Asian Theological Seminary wa yakum som semin eto department le in director of international student kong de a mo pu na la wa ya kum som ka sep no wa chiang mai theological seminary de on sam no nun wa ko long ki poken ong pai wa ya professor apang thai pau md ma chi tan khong lecture bo tua to kitona singapore Asian Theology, Asian Cross Cultural Training Institute kichi missionary training nadia dean alian pen din hong semin chim kong sem thei dile singapore am lo de kai thailand am de kai ka chele amao singapore am dam den ken ko thailand am nom che kan hu chanan se kho sa ko le ka sem de ka chele ole sem kho min chim wa ya dina 2012 pan to 2018 ka pension tanu se moi tengga ega kum som langa wa kita overseas a kum som thum wa ka 2018 a pension OMF international ka pension ni jing chang wa SIM international ina coffee so kon mun wa mu chen nong te dam che pho SIM apply in la India pai de nai le ko nu in chi en le same no mi biang chin SIM same home to amau SIM consultant training and mobilization na ngawati station na omin notice bua kai ja ko in la ma long pai in same kom je wa ka ka sem da nai tu ta ka cho nalai bgel te simai le yai dan in sentence na nalai gel te mo kalaubel missionary ten in lama pha khun wa khalam nan na nei le ngai to na liam sa khong ahi ahi nuam ma ma zo chi bang akimwa mo yai kha banga ne gen un na in missionary te in lam pai cha khalam le lung sim boy chi dan bangan yai khan na gel na san to ka thil poi chi le ham ei lama huai ane lama le phok zo lo kho pa pastoral care kha haloi kidem nai loina tun asana dinga covid yakin missionary te mun kha ta mau ke omiam jile ta to min va vele ko man va ve the lo banglo di alung kham de rangai to le chin yai khom te sale kho zo to bang la ka ei la ma ko ma de i ge ma ko man ge na khol lo ko man le dong khol lo ba ge leng leng le la ma la the yo emana again to mighty gain khollo do ai khit ui lo ngen lagain khollo do hil la mi kama kha hoy tak pastor ar ke asem namun ole illa ma ho masaimen pain khon changwa pastor ter hoy tak na vel emotion ina spiritual ina asadam na tan pau na vel oi ja ka hoy te khatam pi mu khya komun akhen te ji te to ki ken bang ai kele ok lum tan pa le om ai lom te bang le ile ai lama chu chi bang om da ngai to lo missionary le chu superman da na ngai to wa kha to i mindset kha he ngai liam sa mu lo wa ong pai kha di wa hi chi kha pil wan hoi ka chi na ya na ge lo ka le le ngai si me la na ke open up a hoi ma ma ya ma patang Christianity kum zar iching tawa i missionary na sep dan teo mo i pien gela wa drug addict dim pi na ma lam ka kopi HIV tam na pen corruption sa na pen i leading na lam teo hi ngai tuai le Christianity to na api ne ki hia nang zo gam da ngom na hi chen na api nil lang ngai tu thoding in tar wek sa ma i Christianity u pan la dan teo hi where are the areas we can improve bang bolo isai what are the areas that we need to improve to tulon hich jade bol le ki bol le chi vel ngai to thoi international le kam tum to ma culture to la missionary na san the same nei jing technique tactic a hilo le how to reach out chi vel na pin study ding kang ing ta ma ami tung ta bai na ngai dan lam ka Christianity te pe dan di na sai bang a good points le where are the areas that we need to improve to na don ni competition in ka ke ngai to ke ya ajia bel to le india kum ni om dek pan
มีความรีเอนทรีปรบเลมจิวงามดังไงว่าไปอักษรมาบังอ่ะคุมสมทุ่มวาเล่บอมแค่กองไปค่ะอีกามากิเลสทักอัจฉริยะไปแล้วอัดอัปเดชั่นคลายเมตฟูดคัลเจอร์มีก็เที่ยวเล็ตตามาตามกลมเตจาละก็สมงาวาลสิกินตาเกษปิเตตัวนู้นพอลบังเลยคนกันกันเกลันเที่ยวให้ไหมภาษาตั้มปีเตเลยก็ควรหนุ่งเปียงของอุจิบังละก็ตัวอักษรนาเตก็มีเกณฑ์เลยนิวส์ของอาสาด้านเนมอะไรเที่ยวไกลเห็นเลยใหญ่ตรงเดียจีค่ะกุมสังขจักวาสมเกียรติกุมินะเอกรรมก็เสพหลานเทรนนิ่งกิปยาลีดเดอร์ชิพเทรนนิ่งเอกรรมส่งมุนสมงาของอากิยาว่ากลายบุน้ำเอามาไหลเลสิมแล้วจินว่าไหลมาริจวนาใหญ่ดรักจีของตรงเดียจินก็เกล้าเลยกัวมันยิงตลกอุปเทวันเนี่ยของสาบเตเนนันนากาจินกว่ามันง่ายสักโลมันนี่ละก็มลายนะริเวนพุ่มเนตายนะหงไปละอินละมองเซมินองหูอินบวยลวกไก่อเจียกระเทยกองหูหนวมอิเลกีปฏิยานสัมนาตัวไม่จะกินตัวจุยเทนอนลูกไก่มันง่ายเสียมันกระเจียตัวตะกัดตัวนั้นดนนาเป็นเกย์มุดานินะยาฮิตนายจิกกิปันฮิโลไงดิเกตบางสายยังไปตามอินตัวเป็นยาฮิออลโมฮวยจิอามิสนาเรนเซนามาบ้านสอนนั่นดิ่งอัสโลสักตูดิ่งอาจิกายสักตูดิ่งก็เอเลตุฮิฮิลมะมาดิ่งเยซูเกี่ยงอนุสุยเตนบางเงินยาฮิดังกาเตจิอาท้าวเตียนอิจิฮิบวกสังอาจวกากันเทเตเกียงอาสุ่มเปียกดิโลโมจิเยซูนกันเทเตนักเกียงว่าอมกีเกดูเกยอมกีเกลาวดิ่งไก่ตัวนี้เลยยัยฮักซานน่ะอินไอเตค่ะเบย์ลาวดิ่งไงมิสวาลเบย์ลาวเตไว้เตจะไก่กวนเขียกเกเลงามนังอาซานายลาวเตขัดเวเลซานายลาวเตลักตันจันไอกิเกนลาวดิตัวจะก็เหยียดละก็เหยียดอาเซมเตะข้ากับพัตตาก็เก็บปาปิยาก็จะตากะหิมะเล่งอากวนเตะกวนนั่นเองสุขอลเทียวไงจีข้ากับโมดานี่ตัวกิสัยโมปวงนาเจริญเดนก็จีไปนะตั้มเปียกิเหียกิลายเดียกิสัตย์เทียวเลยตั้มเปียมเดนก็ยิงตาใช่มาลายบุกเกลนาม ิชชั่นฟิลก็ก็ตัวนี้เตะอันนั้นบล็อกสายแหล่งมั่วควรเล็กควรงามเกดีนัชเชียล่ะเฮลิเลฮักสนาอุ้มติงินาทาวปากินอมนักกมุทาวนัชเชียยัยข้านัทเทสต์มนี่เลยนัชิลตัวมิเรคัลเลยอันสัตเพรียร์มั่วเดสเปเรชันชิลตัมปีตัวดิ่งคนกินตาบังอาไว้ละก็ something worth mentioning ตัมปีมละก็เกนตังเดียวเลย interesting เดียวเอาเนี่ยก็ไปเป็นเงินเดี๋ยวจะที่อินเลมียขัดคนเงินมาสิฮักซากสังมามาคำมังเอลเทลตุสังขตกสมเกลสกินินคันโอเสียวนาฏปังเนวจิกๆตกวัยหลานก็สุ่มโลกะจะสกิโงไงอินเดียเหล่านั้นเปียกไปสับตัวมเตนหุจิละหุจิจาโงไงริสิเกสก็มลนะเทรนนิ่งหลายจีเดนเตนาวเตะอันนี้ว่าไดรอนเนนจินกี่มองนี่ขัดนี่นี่นี่ทุ่มจันตันอีมุลกตัวลูกวัยนี้ฮะดักตรกตันปีเกลือจูบวยที่เขาอาจารย์เนนจิตเลยฮิเลก็สมบูรณ์ก็เจ้างะแจงซ้อมนี่ลีอมอันวันอินกับเจ้างะอันตั้งนู่นี่ก็คำลูดีงอมนู่นเอวจิก็คิดดูอีหลวงไอ้กองอาดิ่งเงาก็คิดดูอีหลวงมีนหายันจีเหลียงดิกไม่เที่ยจิตันปากกะลงสิมองหัวไหลฮะทิลนี้กะลงสิมองกิดองไอ้เป็นก็มามีขัดดิ่งอันดองเล็กเกลอมพอที่อันนี้มิสนารีดินันสามตักตักยาจีฮีสิ่งไอ้เป็นวันที่เราขัดดอนนาขันนอนทุพอที่อันนี้อาทุจีมาม้วนหัวนะนาตากสับจนไปดินนาเก่งตามองฮักสมะมา
ิเลแรงไว้ก็ลำดังตะกะเตาปานกะป่วยหมดเตียนเปียวันนี้น่าดีไงนะสังฆสกวาสองกัวก็มินกะหนัวเสียอาศิคิดถึงกะปาเตกะส่งตรงเวเดียนกองไปอะกองตุ้นเลยไอตัวไหลโฮมปีออกมาเฮลตุเตนะเอ๋นางอมเนี่ยจะนั่งถูนักเงินจีนมิสนทุเปียเสียกันทุเกนเต็งเต็งเงินหันเปียวทุเกนว่าอย่าซ้ำน้ำนาตัวลายสมทุ่มวาลินกิเปียกนามิสนักวันเด็กคิดในเว็บกิปากละมามาจริงจะออกตัวบ้านสมเนี่ยแรงหาแรงสุขกัลกัตตาจริงจะเบงก็กะแรงเดี๋ยวอมไหลจานักไอมุดปีกรูมาขะเกียปีแอร์พอร์ตโฮเทลละตั้งวาร์คเดลี่ปันบอมเบย์ไปดิจอร์นาลิสก็ไอ้เจี๊ยยิงสังดาเลยทั่วเสกก็จะก้าวอะไรอรุณพงษ์จริงกาแฟดอนโฮมเดียมันเจี๊ยเอ้อใบลัวก็เก็บปากมาลุ่มนอนกิสิลิงาไบเบิลของเสียงงอกงอกหัวดากุขิตากระไปหุ่นตาของตัวนอนกาแฟดอนโฮมเดียมันจะนอนกิปะไว้เลยตอนหุ่นฮิเวนชิกาเจลกงอาบดากินวัยทรพาวสามินนูนีอันต่อยขัดเกณฑ์เพียนขัตมันนากระโดนเล็บปุกตะการซ้อมนี่ละลิบังมาเที่ยวกระรูมาอาจิงจะกำหมายของเกกวันหอยเตียงละมันนันหลักสักกินเกไปเด็กก็ไปเลยคาอันตรเตนเอ็นักกายลุตตาจานายน่าฟลายตันเจียวว่ากระทิจุดสามซ้อมนี่ละตุ่มนาจางลีนาไอ้สินาลิมกวมตอนมาหนึ่งกิโลหิมเอ็มกล่าวเกดิ่งนังกะเกียงอ่ะน้ำมือหลังหัวจุกะเก็บปะนาและโต๊ปะกำนั่นเสนาโลเจนนาเสตานินันสัวไรจิขามูไก่ไปเทเจนไก่ไปหัวคิดถึงตัวโอเมฟเอ็นเตอร์เนชั่นแนลเป็นส่วนใหญ่ละมาเป็นส่วนเด็กกว่าน้องไปสิลงอ่ะเนกตารามิสนาเทรนนิ่งอ่ะว่าไรนะโคศิกของกันไอ้ยาเคนนเอสซักคนเลยกระสุนอาติวมอร์เลียนพิมสิลงอาเล่ก็หัตยาดักตัวเจนกินตะกินอาตังไอ้ดิเฮียดีก็เฮียดินเนี่ยนั่นไอ้เล็กไปดินก็ฟีละไทยเลนก็ไอ้ดิเจไทยเลนดักตัวเตะโอเอ็มดักตัวสิงคโปร์เตะนะกินตะกินเฮียนั่นเจไอ้เฮียเล่ขุดตุ่มเจียดิติวมอร์อมวัยข้าคนหนุ่มทุ่มเวลีเวนหนุ่มกันสระติวมรเลียนเปียละวัยมาไม่ยันเชียวฮิเลเลงใบอบเสียฮิเจงวัยข้าอติสูเลอหิเต็งเต็งสิบเอ็ดตาบังมาลลอโลวัยกันสระอาเจก้าดำโดยตั้งขัดเลยกันสระตุกิสายันเปโลวะเนกเลนเลวเกย์เลตัวดามาเตวปันตุนิตันนอยไลไอเตวจิบังเสตันโดนาอัตักตะไกนหัวตัวจังอะดินันดนาขลำดินมุนะเทติลมามานาวไวซานอาดิซานเตวปันกำมังสิโลดิงในจิเทศักนาเนจินเตวปะกะกิปะกุมขัดทันดังสักลายกุมโสมสกิไกตันนาเซมนอมไกก็จีเลยว่าติวมอร์ฮิลสิเวกตาบังมาว่าจะก็สิลูดิ้งเนี่ยจิมมังอันเทศักตะกาอาจิงเจียงอ่ะตัวปะกุมงาอันเปลายินกุมสมสกิเลงาไกตันกุมสมงานาเซมดอมไกจินกระทูมาตุนกุมนิอมลายอ่ะไอ้ค่ะตัวปานกระทุ่มนั้นหล่อจนสาเล็กละเม่นอุจจารดูน่าขลำดูน่าข้ากะหาตัวท้ายเรนไอสันดีนะยิงตัวขัดเงินไก่นัวไอดอลมิเลมกับยักษ์เตวันว่าไปยักษ์สักเงินก็ตักลำคุตักลาลแก่นัดต่างน่าวัยดำน่าจะบุตรสตักตัวขัดกับวันไอเสกเล่ดำไงตลอดตัวไปฮีเฮลกายข้าเสตันน่ะเสไปเจนเดชักว่าอย่างคริสเตียนฮอสพิตาลมโนรามาการีฮอลินตายว่าอย่างด็อกเตอร์ทอมสันเกี่ยงกันเลยไอ้เลทูมนายนี่ดีเงินตามโดยเลคนเปรี้ยเช่อาดัมโดกิบังเกย์บุดิสเสียงด็อกเตอร์ปันเปียกบังเปียกอีหลายนิคัดนี่อาดัมเกย์
สตันดาวน่าจะกิเทียมามาไหมไว้เด็กข้ากัดตัวขัดตัวมตัวมาตุนี่เห็นมันเกิดยายทุ่มยำคนเห็นดินลายบุยซิมนานาตาเทนีเป่าเลย culture เอ๋ละก็อมขมันโลเพียลบางเฮียมออพี่ปูเต้ตกเกี่ยวเทโลยายเต้นมูเชนะลาลงซิมไงตัวน่ะฮักสาวสักเท่าไหร่ยายดันเตะฮีบางจีนกี่ adjust missionary หินกว่าบางจีน adjust เนี่ยไม่ยังเห็นนะครับฮักไซเบอินุวิปะสังกัมเตอตกเกี่ยวเทโลอมค่ะมีแค่เขาติดลันโมซาวันตายบางอมุเกี่ยหิเทนะบาบานัยดีเทลนะกระโบลงไงกันเอาเที่ยปาวเซียมตะกะปาวดินเดลังส่งตาเลียมลุงจินเฮมาเตียงเนี่ยไอปาวเซียมตะกะปาวด้วยฮิเลเลียงปะเทียนสับนาค่ะจุยเลวเทลวกะอิจักนะกะจุยินยัยจูอามันกะเปียกวัยปุยกะสาฮิมาเลกระโบลเทียลวัยกะเจ้าวัยกะกินเดมาวันนั้นกันเอาเที่ยเกี่ยงอะไรเลี้ยงไอกะมาอิสสายเตียอิจิบังอารมณ์เล็บวันนี้เลยว่ามีกับโอเวอร์ซีสเงินอะไรเนี่ยเจ้าคนมีนาโปลเทนอะไรอยู่นะนาไลซิลนาวเอเมอไอเราเป็นนั่นโซมาเต็งอุที่ดังอินเลลามดอนบางไม่ดอนหมอบัวนาลาดิกายุกัจจิวะอันนี้เป็นเอเมอโซวะตัวปานเลี้ยงตัวนั้นเซมดินสัมมาไว้ข้าก็คิดว่านั่นเป็นอภิคตะกะBanko ka regional director ka tulay na room kat office on piyawa chair to kan kong to kanaupan ka OMF to asep kong takin why room a kado ka na ka chair a tuin na asema why ka mu niya ka kipa why kan ka kipa umlo ebe natapan ng foods debang zui ko na kipa na mo amen emitei startup na huli businessmanapa businessman atalung lullo apa pastor atalung lullo belia tuni nangguelo na tapano onjo nang food step an hichang jui the ko sil pi mama ya spirituality lampang hon ko again thota mo Thailand Singapore Malaysia hilole nava pei khana gamte ko Southeast Asia dinga changkang pe na ya siang thona lama culture of food culture na sep hard dan le I mite hin dana par ei lam ka ten jil thei dinga na dei Banghees, banghee tualang apa dah tenang tenjong hijin enten tak hehe je, negianu dah umai. Work culture, work ethic bangace, siang thau na bangace way, food culture, economy bangcin ball way. Negam tuhkan tela. Eva thei pak lo, economic policy kong, aike le work ethos kici kong, tampil ma. Bang teng hele.อาตามเปียมุดานินะตูนเอสนาดินสิงคโปร์ของไทยแลนด์ของจีงกาดางานโทรและจิลังการีค่ะทราฟิกซ้ำตายเนี่ยว่ายมาไปนะจีแล้วจูดักทุ่มของนักกวนเขียงง่ายดิว่าจะก็เกลี่ยดักเกลี่ยเล็กกิมคลาสในเด็กดักงาคอยินกันอดเซนง่ายดักการนี้ของการีเฮกพูดที่ขอบมีข้ากิสานุไออิเลอินันอินดามงตุนเจียงะดักงาเลโตโลกุกาเลโตโลสักเกลเลลัมพีมีลัมเปียมีอมนายโลไอจะจูเยอรมันเตกัดินนาอูดเจ้าก็จงนาฮิวอันจินามันจินอาจงดีไหมออฟฟิศกายเตละดักซ้อมจีเลซ้อมเลขัดของตุงอาสิงปีโดนเอาตัวซ้อมแล้วนี้ดักขัดดานี่จะจะไปนอมนอนตาว่าจากอิลุงสิมีมีมค่ะกิเคกลูอินเดียประธานเนี่ยนะบางเสียก็สิงคโปร์นะโหเสียงว่านินไปเราจะไปลมเตยจินะอินเดียน้องไปจะลำเลียนนินนะไปอยู่เฮียมอจิวัยดนนาเอี่ยมามีนนะค่ะกิเคกง่ายเห็นก็เทียมอ๋อว่าค่ะวันนี้จะให้เดี๋ยวไม่เทคุมซอมลีคุมซอมงาลัง foreign abroad ภาษาเนี่ยเสียมนับไปอะมอทำโจยลองภาษาทุกเย็นคอมพิวเตอร์เวลจอยเป็นให้ดีงะทำลังนั่งไปเกี่ยวเจนี่บางเงินว่า some of the top disappointment ใช่ไหมตัวไอ้ชิลล์ฮอมลอมฮิวอีลัมพิวอีเสียงเท่านั้นเดียว
ว่า culture ที่ทัศน์ดันเต็นเกียนเจ้าตาบางไอ้ town สุงเอ็ดก็ดันเตียวโฮมทัวร์ไว้นะสักทัวร์มีดังเต็นที่จะเชียนทองสักเทเลยอย่าบางตลอมเฮียจีไงดันเวลานี้เจ้าทัวร์กินไอ้ไอ้กามาเฮียอีตามออีมีเตเลอออลโมอ่ะอีเลปวกกิกิจิเต็งว่าพูดเล่นกิกลอดีไงเจ้าค่ะเกี่ยวเจ้ากับเงินสิ่งมาบังอ่ะมีเต็งน่ะเอดิขัดเนียงอ่ะลายเจลบังยูบังดำโดยบังโฟนบังทีวีบังคอมพิวเตอร์บังเอดิคินี่อินี่จีฮัดดงจวักเงินเลยมิชชั่นเอดิค่ะเจ้าค่ะตัวนักเงินเตะฮีออลโมเล่งเลยวัยเทวะพลายเล่งก็ออลโมเตะตัวกิกลอดีก็จีเจ้าค่ะอาปวกรันสยามดันก็ไงตัววันนั้นเหตุอะไรตัวadministration ate police te doctor te nurse te tu lai un banga torma ma mai wa amaut te na sephi sai sel na dikanei kiya amaut te sep le mon thamin kate ya to te bang che bang hu thei ding ye chi chu om thama thum na lo win le ai ja ka kei puak gig de chuwa la tadi lohisim mai kai tu takan so punya the last question ding ni sil tampi gen ta foreign missionary na pe ya a impact le success bang chin rating na bol boy one na wa ethics bang a cha na duty te chalong na gen jo ta hinale how do you skis your time to read the bible prayer meditation bara lai bu na gel te na office na te to nang wa bang chin na balance lo chin na he again a kamu the kya lo ching lo ki sala le min lo saman salam mai the ya ile ke din mona cho tu na manila training pyakte thailand ga pyakte ai ke le india nectar khong le ya bible college ko tu la tu ta ka le sin sak ka wa te teng teng ka chang na khovel kam pya china tan pha heto pa chik chan nong ve dia ji khong omu ringun bua kale ka graduate som gu valin se mu ai barmate wai te ka chan chulo samin ka king ai ke ya pathene pina zia kin tu na kum som sagi le thum kai ta pathen na ka sem na kha kum som li le giat eta cham nei chi ta kin ga chi se ka tun silang le kisuang la het lo kai เลยพอที่อันดับนั้นเปลี่ยนหลายแล้วจะเซมเสียเลยว่าก็กระเด็นมาไหนวันนั้นเดน่าหุ่นสัตว์ด่านั่นแหละเดน่าอินเดียมีเงินเต็นข้าหุ่นข้าอัทโธน่ะปลายเห็นก็คิดเลยแกยิ่งสัตว์ด่านอุปลำเลยนั่นใช่ไหมเที่ยวเลยดักถุมากระทบข้าเขียมเลวกันอังเอี้ยมาทบไบเบิลซิมนาและทุ่มนาดักการขัดexercise la na da hilo pe na 45 minutes wai kai ki changa atho nai lo tam pom lai ba wai ki cha tua ka lai bu bol le never alone ki chi ba ai ke le abu dang ni kai te le tua bible college ya gb sa ka sin sa ka graduate md final te som thum pi al graduate kin MTS to ECT sen sakinga waite an assignment ni lelo tu kha tha ka Asian Antioch seminary ko atia sen sak non waite teng teng anna to pathian to ki thu ana di to ke na to kai cha kha ka hun kha ka tho bai ke le alam piam lo he leng ni tak dak kwa ma dak kwa tan khit changa chu lup de ka ki thoi ke leยิงกาละโทไปใครเสียงอ่ะอักษะไปจากเห็นประเทศนี้เป็นอันไหนก็สติ๊กตะกะเกมมีไม่เก็บกันจ้ะตัวเนี่ยฮิตดานนั่งโฮลิมพิอาพัศย์ทูอิเล็กโฮเวลทูอิเล็กน่าเอ็กซ์เพียร์เอนซ์กิลตาตัดเทียนมีตั้มพีเฟดรีอาฟาร์มแค่ดิ่งกินนั่นนวัตโต้เทียนหรือพัศย์ลังอาหารลานาลุงเกียเบย์ดงเทโรอินสปิเรชันและมูดิ่งกินตารวยกษาไม่เห็นคนพูดถึงพัศย์มีนิพัตอ่ะde namisnari na sep na kipia zona impact ku van ga mi kai che cho ahi van mi te nang thei ding ya mi evaluation ki bang chi ding a mo
tu ni tambang ai gam sunga missionary khofel mun tanga hagau mang thai te ko patient tup thein nang bang mi mon huai tui pi gal kana hagau mang thai tam pi te ko average te lam ka mi inei hi nang zo mi hak san te la khat nai ya mit pi te la khat nai hon bil cable den wa za ta na sang pen kang teng alo ai tu ni viewers te adin last message again udau mai le minute khan minute ni again udau mai ก็แกนกตั้มเปียมาตอมจิกคนเงินเดียนตัวประเทศแฮปปี้นาเซียกินอีกัมกัมสุงพัวนาไวเซนายเลมิสันนาเซมนายเลเตะโตเป็นกิสเจียตาอีเลเลงโฮเวลเกย์เจล่าอีดินมุนกิเคตานี่ดังอาลัมกาเลสิงต่างโคงอาเบียกินกายากิโฮมเตตัวบอมเบย์เดลฮีเจนายBengaluru, Kolkata, Shillong, Guwahati, Khong, Sab Tuan Polpi, Asom Asim Nejitai. Kuti Banglaka Ilung Simka, Patianon Tezak Dung Zuyina, Mison Lung Simpo Lehang La. Taupade Ina Khoi Lehang, Aman Eina Leng, Ya In Lama Den Aigen. Government haksan na, Tuaylai Telak haksan na, Inkuan haksan na, Neku na Teleng, Taupan,Sudai thei lele wai te hi kom koma thum na hu isom chianga wai kha veng ei lo de to pa na sem pot ding nunga le tang wa te hin na pek ngai le om le leng pe di hu chi le to pan on mang le lo di ngai to kam hak sa le ka ol mo khat kon ngen dia india ka men le chin yai la mai om dan kha pai loEsanadin, nobol na yam sumzon na yama bong sa kong vok sa kong vajuakin, huay te WhatsApp kong Facebook kong te zak lai. Ala huay ya la huay. Bangjakin, ikam sungat tamzo 99% de Hindu piay jakun. Amau te na koi santaka iay pupahon la diwachi kite ilo. Pilvang taka na neka na dona lele.ama upathian sai mogen chin mai ngal ta kai lo ding wan ani na tu na yalam khong ai bia kin kong yam official lim khong ta kin missionary te a minute address to bang tengi kela thum na thei te di noi hila leng khopi gawati khong bombay khong delhi khong ana ta kya ku religious fanatic ten ba muleu imisonari nu imisonari pa om da mun ama kya om babulu le bang lo ta de waje ni ai te teng teng kha sab tuam te i u tu ta gam ta thei no lo wi abhi ta kin mi gam om te tu ala ka hi pathian gam nai se na in kwa nin kwa mi pi ki por na ithili te hi thei namon le hi thei lo namon ithei siama imisonari te lau huaitin munai koi lo di wa chu kei ve aiya tu na mi teng na the wen la uchi bang mai ngal luan na te apoi mo lo na nahi non ke le chi ka thu khak no pa ya ya ye sak tuam te mo po le hin ka te pa hoi ma ma ye patang hon bil weekend hon in khempe tu nia evangelist ginei thang patang toi kyo naChil tampi zil ke ding wa India gama Christian tia ding tu lai tak hi I existence su trade ma ma hi ya one nation one religion chin movement nak pia India te in le pat line e gama ma midang te kya chen te gen yai sol te tom chukom te la mi ton tak pathang ama hi le missionary na sep kyai loin athu gen sang le alai bu kel te nak pin influence nei zo a yai lai bu te le ngai ven thak ding wa sim tam te pe ni sim som de wa hiTunya ya bang aku noi non piak jen tu kipak tu kon gian aye patang. Kipak luah kelang, cuma prefer non piak. Tepan bazar. Tunya din weekend hon episode ya tena zauta. Social media le YouTube lawa enten. Ya holim napa din bangan ngai dano. Sil tak nama uai kele. Ya testimony dia apa inspiration nama udan teo ikis share zel dewa hi. Tunya din hon bill weekend hon. Ya tena zauta hi.